ก็เฮาสิได้มาเกิด บ่แม่นเรื่องง่ายแม่นบ่ล่ะ ดวงจิตแต่ละดวงนี่ สลับซับซ้อนกระดอกกระเดื่อ คันสิอุปมาคือจั่ง ครูบาว่าคือจั่งเต่านี่มันยังหยาบอยู่นะ สิอุปมาแบบเลิกๆ เข้าไปอีก ทุกอณูทุกบริเวณนี่ ดวงจิตมันสลับซับซ้อนกัน ฮ้ายกว่าฮากไผ่ แม่นอยู่บ่ ซีเจน ก็เรื่องความละเอียดว่า บาดนี้เมื่อเฮาได้มาเกิดเป็นมนุษย์แล้วสิ ปล่อยเวลาให้มันเสียถิ่มเฮ็ดหยัง สถานที่ก็ดี พ่อแม่ครูบาอาจารย์จั่งซี้ เพิ่นสละเวลา สละกำลัง สรรหาสิ่งต่างๆ มาอำนวยความสะดวกให้หมู่เฮามาประพฤติปฏิบัติ หมู่เฮาก็อย่ามัวพากันหลงเพลินไหลไปตามอารมณ์หลาย แม่นบ่ เฮาสิเอาอิหยังเป็นสรณะเนาะ